산수유 나무는 대체로 산기식이나 인가 근처에서 자라는데요. 우리나라 중부 이남에서 주로 심어 기르고 있습니다. 주요 산지는 전남 구례, 경북 의성과 봉화, 경기도 이천과 양평 등입니다. 산수유 열매에는 사포닌의 일종인 코닌, 모로니사이드, 올레아놀릭산 등이 들어있고요. 그 외에도 각가지 유기산과 비타민이 함유되어 있습니다. 산수유 추출물은 면역세포인 비세포를 도와 알레르기를 완화시킨다고 해요. 혈당을 낮추어 당뇨병에도 혐암이 있다고 하고요. 피부 손상을 막아주는 효능도 나타났다고 합니다.